ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরে আল্লাহ পাক পরওয়ারদিগারে আলমে আঁর দরবারর মধ্যে ফাটাইয়্যে। কিয়ল্লা ফাটাইয়্যে দে একমাত্র আঁর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে কি দুনিয়ার মধ্যে থাকিবান নাকি আল্লাহর হাছে যাইবান, এক্কানা গরি কইবাল্লা বলিয়েরে আল্লাহ আঁরে অনুমতি লইতে হইয়্যে। ও দুনিয়ার মানুষ অল, এক্কানা গরি বুঝি থাকিলে হঅ চাই, আঁর নবীত্তুন অনুমতি লর। পৃথিবীর বুকর ভিতরে দুনিয়ার মধ্যে হনদিন হনো মানুষর দরবারত যাইয়েরে, হনো মানুষর হাছে যাইয়েরে, আজরাইলে হনদিন অনুমতি ন লয়। শুধুমাত্র একজন পারসন, একজন মানুষ, ইবা অইয়্যে দে আঁরার নবী, যিবাত্তুন আল্লায় অনুমতি লইতে হইয়্যে, সুবহানাল্লাহ। আঁরার নবী কেন দামি মানুষ দে, কেন দামি মানুষ দে। ইবাত্তুন যাইয়েরে ফুছার লর দে, নবীজি, অনে যদি চঅন দে দুনিয়াত থাকিত ফারিবান, অনে যদি চঅন দে দুনিয়াত্তুন যাইত ফারিবান। এহন কেন অইবো? হনো কিছু সামনে যদি এর বড় জিনিস আইয়্যে দে অয়, মশওয়ারা গরা ফরে, পরামর্শ গরা ফরে। পরামর্শ হার লই গরিবো, এত বড় ডিসিশন কেনে লইয়্যুম? আল্লাহ পাকর নবীয়ে ফরমাইন, ও জিবরিল, আঁই যে সমত মধ্যে দুনিয়ার মধ্যে মুসিবতত ফাঁসি যাইতাম গই, আল্লাহ পাক পরওয়ারদিগারে আলমে আঁরে ফাটাইয়েরে আঁরে সহযোগিতা গইজ্জো। আজিয়া আঁই এত বড় মুসিবতর মধ্যে ফাঁসি গেলাম গই, জিবরিল কোথায়? তোমাকে দেখি না কেন? আল্লাহ পাকর নবী ইয়ান যে সমত মধ্যে হঅর, আল্লাহর নবীর বলে মাথার ইয়ান দিয়া হঅর দে জিবরিল, নবীজি, আঁই আছি দে নয় নে? অনত্তুন কেন লাগের হঅন চাই, আঁরে এক্কানা গরি হঅন। জিবরিল, আজরাইলে আঁরে প্রস্তাব দিয়্যে, দুনিয়ার মধ্যে থাকিয়ুম নাকি আঁই দুনিয়াত্তুন যাইয়ুম গই, কেন গরিয়ুম হঅ চাই। আল্লাহ পাক পরওয়ারদিগারে আলমত্তুন পরামর্শ গরিল। এই সমত বলে জিবরিল আল্লাহর হাছে গিয়ে, আল্লাহর ইয়াত্তুন আইয়েরে হঅর দে, নবীরে, অনে যদি চঅন দে অয় দুনিয়ার মধ্যে থাকিত ফারিবান, যদি চঅন দে অয় দুনিয়াত্তুন যাইত ফারিবান। জিবরিল, হন্নান গরিয়ুম আঁরে এক্কানা গরি হঅ চাই। এই সমত মধ্যে জবাব দিয়্যে দে, নবীজি, অনর দুনিয়াত্তুন বড় আখেরাত ভালা অইবো, আর চাইতে বড় হতা অইয়্যে দে, অনে অপেক্ষা গরের, আঁর নবীর লই দেহা গরিবাল্লা বলি, স্বয়ং পরওয়ারদিগারে আলম, আল্লাহ পাক আরশর মধ্যে অপেক্ষমান। অনরে চাইবাল্লাই, অনল্লাই অপেক্ষা গরের দে আল্লাহ। তইলে অনে এবার ডিসিশন লইত ফারিবান, দুনিয়াত থাকিবান নাকি যাইবান? অনে তইলে ও দুনিয়াত গেলে ভালা। আল্লাহ যেহেতু অপেক্ষা গরের বলে হঅর আল্লাহ, তইলে যাইয়ুম গই। কিন্তু যাইবার আগে কিছু কন্ডিশন আছে, কিছু শর্ত আছে। কি শর্ত? হঅর দে আঁই তো যাইয়ুম গই। যঅনর বাদে আঁই এটা মতো দুনিয়ার মধ্যে উম্মত রাখি যাইয়ুম। উম্মত এগুনর কি অবস্থা অইবো দে আঁরে এক্কানা গরি হঅ। দুনিয়াত্তুন বাবা যেত্তে মারা যায়, এই সমত মধ্যে রোগর হষ্ট ইয়ান মানুষ অয়। তবে দুনিয়াত্তুন যার গই, এই সমত মধ্যে চিন্তা গরের, হাসান হুসাইনর চিন্তা গরের দে নয়, ফাতেমার চিন্তা গরের দে নয়, চিন্তা গরের দে উম্মত কেন অইবো দে, ইয়ান এক্কানা গরি হঅ চাই। আল্লাহর দরবারর মধ্যে গিয়ে আল্লাহত্তুন ফুছার লয়, আল্লাহ, আঁর হাবিব দুনিয়াত্তুন যাইবো গই, কিন্তু উম্মতর কি অবস্থা অইবো? ইয়ান এক্কানা গরি আল্লাহ পাকত্তুন ফুছার গরি গিয়ে। আল্লাহ পাক পরওয়ারদিগারে আলমে বলে হইয়্যে দে, যাইয়েরে আঁর নবীরে গ্যারান্টি দিবা, 70,000 মানুষরে আমি আল্লাহ বেলা হিসাব জান্নাত দান গরি দিয়ুম। 70,000 মানুষ। আল্লাহর রসুলরে হইয়্যে, ইয়া রাসূলুল্লাহ, 70,000 মানুষ আল্লাহ হিসাব ছাড়া জান্নাত গেলা দিবো। কিয়া? 70,000 মানুষ কি আছে? আর কেন অইবো? আল্লাহ, কোন বলো হইতো না। হয়তো ঠিক আছে, যাইয়েরে হইবা দে, 70,000 এক নম্বরত বেলা হিসাব। দুই নম্বরত মধ্যে 70,000-র ফোঁয়ারে, একজনর ফোঁয়ারে আরো 70,000 গরি দিয়ুম। প্রথম অইলে 70,000, তাহলে 70,000 মানে একজনর পিছনে আবার 70,000, 70,000 নয়, আবার একজনর পিছনে 70,000 কত অইবো? হিসাব গরি এর ক্যালকুলেটর মারি সব। আল্লাহর রসুল আই হইয়্যে, ইয়া রাসূলুল্লাহ, আরো দিবা বলে, মনে হইতো না। কেন অইবো দে ইয়া? আল্লাহ পাকে হঅর দে বলে, ও জিবরিল, আঁর নবীরে হঅ, চিন্তা ন গরিবাল্লাই। আমি আল্লাহ, আঁর নবীর বলে জামেন অইলাম, নবীর উম্মতল্লাই জামেন অইলাম। কিয়ামতর ময়দানত আমি নবীরে সুপারিশ গরিবার সুযোগ দিয়ুম। নবীর সুপারিশে মানুষ জন্নতর ভিতরে যাইবো গই। নবী যারে যারে চায় বেগ্গুন যাইবো গই। শুধু এইল্লা অইবো দে নয়, যেই সমস্ত মানুষ অল জাহান্নামর ভিতরে গলিবো, যারা যারা বাঁচি থাকিবো, আল্লাহ পাকে বলে নিজর কুদরতি আত দিয়েরে ছালনির ডইল্যা গরি লই, জাহান্নামর ভিতরর মানুষ বেগ্গুন লইয়েরে জন্নতর ভিতরে গলাই দিবো। সুবহানাল্লাহ। আল্লাহর নবী হঅর দে, ও জিবরিল, যাইয়েরে আবার আল্লাহর হাছে যাও। আঁই পৃথিবীত্তুন যাইয়ুম গই, আঁর গুনাহগার উম্মত অলরে আখেরাতর মধ্যে জন্নত দিবো। কিন্তু আঁই যঅনর বাদে যদি এই দুনিয়ার বুকর ভিতরে যারা থাকিবো, ইতারা তো ভুল গরিবো। ইতারা হনো হনো সময় রাজত্বর পিছনে ফরিয়েরে, দুনিয়ার মোহত বেঁধে ফরিয়েরে, আখেরাত ভুলি যাইবো গই। মানুষ অলর উঅরে জুলুমর স্টিম রোলার চালাইবো। এই সময় মধ্যে আগে নবী অল আছিল, এই সময় মধ্যে আল্লাহ পাকে আযাব নাজিল গরিয়েরে মারি ফেলাইতো। কারুনরে মেডির ভিতরে দছাই ফেলাই, ফেরাউনরে মেডি হাবাই মারি ফেলাই। আঁর উম্মত অলর গুনাহগার যারা থাকিবো, ইতারাল্লা গরি আঁরে এক্কানা গরি কেন গরি বলে আল্লাহত্তুন হওয়া ফরিবো। আল্লাহর সামনে বলে প্রস্তাব গরি কি, ও আল্লাহ, দুনিয়াত মানে আঁর উম্মত যারা আছে, ইতারারে সরাসরি আযাব দিয়েরে অনে ন মারিবেন, ইতারা তওবা গরিবাল্লা বলে অনে সুযোগ দি দিবা। আল্লাহ হঅর দে ফাস, যেদিক্কিনে প্রস্তাব গরিবে বেগ্গিনে ফাস, আঁর নবী যেদিক্কিনে প্রস্তাব গরিবে বেগ্গিনে ফাস অই গিয়ে গই। এই সময় বলে নবী দা ইক্কে ইক্কে এরে কান্দের, যে সময় মধ্যে সকরাত শুরু অই যার, এই সময় বলে আল্লাহর নবীর সাথে সকরাত শুরু অই, ফাতেমা বই বই এরে কান্দের, ফাতেমা রে, তুঁই এনগরি কান্দো দে কিয়ল্লাই? আল্লাহর পয়গম্বর বলে ফাতেমার কানে কানে আইয়েরে পুরানি এক্কান হতা হইয়ে, ফাতেমা আর ন কান্দে, এবার মুচকি মুচকি আসের। আল্লাহর পয়গম্বর দুনিয়াত্তুন যঅনর বাদে ফাতেমাত্তুন ফুছার গরে কি, ফাতেমা, আল্লাহর পয়গম্বরে তোঁয়ারে হন হতাগান হইয়ে, আগে তুঁই এনগরি কান্দিলা, এহন আবার কেন আসিলা? এহন কেন গরি আঁরারে হঅ চাই। এই সময় বলে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমাইয়ে দে, আল্লাহর পয়গম্বর আঁরে কানে কানে হইয়ে দে, ও আঁর কলিজার টুকরা ফাতেমা, দুনিয়াত্তুন আঁই নবী যাইয়ুম গই, আঁই যঅনর বাদে আঁর বংশর ভিতরে সর্বপ্রথম কবরর জগতর মধ্যে যে মানুষ আঁর লই মিলিত অইবো, ইবা দুনিয়ার অইন্য হনো কেউ নয়, ইবা অইয়্যে দে তুঁই ফাতেমা। আঁই দুনিয়াত্তুন যাইয়ুম গই, এর ফরে ফরে তুঁই যাইবা গই। দুনোজনে একই সাথে জন্নতত মুলাকাত অইবো, সুবহানাল্লাহ। আল্লাহর নবীর সকরাত শুরু অই গিয়ে। এই সময় বলে, ও ভাই আজরাইল, সকরাতুল মউত তো বেশি হষ্ট, বেশি হষ্ট। দুনিয়ার বুকর ভিতরে মউতর হষ্ট কেমন তুমি জানিস তো? আঁর উম্মত যারা যারা আছে, ইতারার কেন হষ্ট অইবো দে তো আঁই ন জানি। আমি নবীত্তুন এত বল, আঁই নবীত্তুন এত শক্তি আছে, তারফরেও যদি এত হষ্ট অয়, আঁর কিছু উম্মত আছে দুর্বল, ইতারাত্তুন কেন হষ্ট অইবো আল্লাহ? সাকারাতুল মউতর কেমন হষ্ট? হাদিস শরীফ যদি খুলি চা যায় দে অয় দেখা যাইবো, হনো মানুষরে যদি 70,000 তলোয়ার লইয়েরে একসাথে কোবা যায়, কথা বুঝেন না কেন? 70,000 তলোয়ার লইয়েরে হনো কেউরে যদি একবারে মারে দে অয়, যেদিন হষ্ট অইবো, তার চাইতে বেশি হষ্ট অইবো। আর মেশকাত শরীফর মধ্যে হাদিস এন্নি, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, সাকারাতর কেন হষ্ট অইবো দে অয়, হয়তো যদি এরে জরান ছাড়া হনো ছঅলর যদি এরে চামড়া ছুলি ফেলাই দে অয়, ন জরাই জিয়াতা ছঅলর যদি চামড়া ছুলি ফেলায়, হষ্ট বেশি অইবো না হম অইবো রে বা? গড়গড়া ইজেদ্দে ফানি, এর ভিতরে যদি ফাইকরে বাঁধি রাখে দে অয়, উঅত্তি টান দি দন দে অয়, তাহলে হষ্ট বেশি অইবো না হম অইবো রে বা? 100 বছর বাদে দি, হাজার বছর বাদে হবরত্তুন তুলিয়েরে মানুষরে ফুছার গরা গেইয়ে দে, ওয়াজ, তোঁয়ার কি অবস্থা? হদে অবস্থা বেশি খারাপ। কিয়া? হদে 100 বছর আগে মারা গেইয়ে মানুষ। আইজো ফইয্যন্ত আঁর শরীরর মাঝে সকরাত চইল্যে দে, বেথা কেন ন যায়? সকরাতর হষ্ট বেশি। আল্লাহর পয়গম্বরে ঠান্ডা পানির ভিতরে আতহান বুলাই বুলাই বুকর মাঝে বলে মালিশ গরি দিত। إن للموت سكرات، إن للموت سكرات। সকরাতর হষ্ট বেশি, সকরাতর হষ্ট বেশি। এই সময় বলে আজরাইলরে হদে, ও ভাই আজরাইল, আমি নবীত্তুন যদি এত হষ্ট অয় দে অয়, আঁর উম্মত অলর কেন হষ্ট অইবো বা আল্লাহ? আমি রহমতুল্লিল আলামিন এন গরি কেন সহ্য গরি গিয়ুম? কিয়ামত ফইয্যন্ত আনেওয়ালা যে উম্মত আছে, ইতারা যে সময় মারা যাইবো, ইতারা যেদিক্কিন হষ্ট ফাইবো, সমস্ত হষ্ট বেয়াগ্গিন আনিয়েরে আমি নবীরে দিত, আমার উম্মত অলর হষ্ট ন দিত। نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کے بر آنے والا، غریبوں کا مأویٰ، ضعیفوں کا ملجا، یتیموں کا والی، غلاموں کا مولا۔ وہ تبسم تھا کہ برقِ حسن کا اعجاز تھا۔ وہ تبسم تھا کہ برقِ حسن کا اعجاز تھا۔ کائنات جاندل زیر و زبر ہونے لگی۔ کائنات جاندل زیر و زبر ہونے لگی۔ আল্লাহর পয়গম্বর হইয়ে দে, ও নবী, যেদিক্কিন হষ্ট সকরাতর মাঝে অইবো, 10 ভাগ গরিয়েরে অনে নবীরে দিয়া গিয়ে এক ভাগ শুধুমাত্র, আর নয় ভাগ থাকি গিয়ে গই। ও দুনিয়ার মানুষ, কেন গরি বুঝাইলে বুঝিবা দে ন জানি। এই সকরাতর বহুত বেশি হষ্ট। كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. موت جس دن آ گئی، مردہ کی حالت کیا ہوئی؟ وطن سے اڑ گئی، مردہ کی حالت کیا ہوئی؟ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے؟ موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت موت ہے صبح دوام زندگی در حقیقت موت ہے، صبح دوام زندگی۔ الحمد لله، ثم الحمد لله، ثم الحمد لله، ثم الحمد لله، ثم الحمد لله. আল্লাহ পাক পরওয়ারদিগারে আলম অনন্ত অফুরন্ত শুকর ও সুজুদ আল্লাহ পাক রব্বুল ইজ্জত। অনরে আঁরে মানুষ বানাইয়া, মুসলমান বানাইয়া, ঈমানর সহিত জিন্দা রাখি, হায়াত রাখি, হায়াত রাখি, হায়াত রাখি, জুমার আজানর সাথে সাথে, আজানর সাথে সাথে আল্লাহর প্রিয় জায়গা, প্রিয় জায়গা, দুনিয়ার সর্বশ্রেষ্ঠ স্থান মসজিদত মাঝে আইবার, কিছু দ্বীনি ঈমানি কথা শুনিবার তৌফিক দিয়ে শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। রবিউল আউয়াল মাস হিসাবে নবীর মিলাদর আলোচনা, মিলাদর আলোচনা, মিলাদর আলোচনা, মিলাদর দ্বিতীয় নম্বর, দ্বিতীয় নম্বর, দ্বিতীয় নম্বর, নবীর শিশুকাল, নবীর শিশুকাল, নবীর শিশুকাল। তৃতীয় নম্বর, তৃতীয় নম্বর, তৃতীয় নম্বর, নবীর মহব্বত এবং আজমত সম্পর্কে কিছু আলোচনা করে। রবিউল আউয়াল মাস শেষ, রবিউল আউয়াল মাস শেষ, রবিউল আউয়াল মাস শেষ। রবিউল আউয়াল মাসর মাঝে আঁরার নবীর জন্ম যেilla অইয়ে, জন্ম যেilla অইয়ে, আবার আঁরার নবীর বিদায় অইয়ে। রবিউল আউয়াল মাসত জন্ম লাভ গরি গেলে জন্মর আলোচনা গরিলাম, মিলাদর আলোচনা গরিলাম। খুশি অইলাম, খুশি অইলাম, খুশি অইলাম। কিন্তু নবীর বিদায় এই আলোচনা ন গরিলে অসম্পূর্ণ থাকে, অসম্পূর্ণ থাকে, অসম্পূর্ণ থাকে। আঁরার নবীর বিদায় রবিউল আউয়াল মাসর 12 তারিখ সোমবার। জন্ম যে মাসত, জন্ম যে মাসত, ওফাত সে মাসত, সে মাসত। অনেকে হয় যে তারিখত জন্ম, যে তারিখত ওফাত, যে তারিখত ওফাত। কিন্তু জন্মর তারিখ লই যে ইখতিলাফ আছে, ইখতিলাফ আছে, ইয়ান যদি এভাবে হওয়া যায়, যে মাসত জন্ম, এ মাসত ওফাত, ইয়ানে বেশি ভালো, ইয়ানে বেশি ভালো, ইয়ানে বেশি ভালো। যে মাসেতে জন্ম নবীর, সেই মাসেতে ইন্তেকাল। যে মাসেতে জন্ম নবীর, সেই মাসেতে ইন্তেকাল। নবীর ইন্তেকালের শোকে সারা জাহান হয়েছে কঙ্কাল। এই পৃথিবীর বুকর ভিতরে নবীর আগমন যেilla শুভ অইয়ে, নবীর আগমন যেilla খুশি অইয়ে, নবীর বিয়োগ, নবীর ওফাত, তার চাইতে বেশি দুঃখ দিয়ে। আল্লাহর পয়গম্বর যে সময় দুনিয়াত্তুন যাইবো গই, কি অবস্থা অইয়ে, কি অবস্থা আছিল? হাদিস শরীফে শোনা যায়, অসুস্থ অইয়ে, অসুস্থ অইয়ে, বাড়িত্তুন বাইর ন ফারে, বাড়িত্তুন যাই ন ফারে। নবীর আসা যাওয়া গরি ন ফারে, বেশি অসুস্থ অইয়ে, বেশি অসুস্থ অইয়ে। কালেমা শত ওয়াক্ত নামাজ পড়িয়ে, মসজিদে নববীর মধ্যে আবু বকর সিদ্দিকর ইমামতি করে। যে সময় দুনিয়াত্তুন যাইবো গই, আঁরার নবীর ঘরর মধ্যে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা তশরিফ আইন্যে। বাফ বেশি অসুস্থ দে এতল্লাই, বেশি অসুস্থ দে এতল্লাই, বেশি অসুস্থ দে এতল্লাই, বেশি অসুস্থ দে এতল্লাই। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হল্লে অসুস্থ অইয়ে, থিয়াই ন ফারের, বেহুঁশ অই যার, এক্কেবারে বেহুঁশ অই যার, এক্কেবারে বেহুঁশ অই যার। যেদিন দুনিয়াত্তুন যাইবো গই, এদিন সকালবেলা, এদিন সকালবেলা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতন দে, ফরমাতন দে, হযরত বেলালরে আজান দিতে হঅ। আর আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে আঁর মুসল্লাত থিয়াইয়েরে নামাজ ফড়াই। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাতন দে, ইয়া রাসূলুল্লাহ, আঁর বাফ ন ফারিবো, আঁর বাফ ন ফারিবো। কিয়া? কিয়া? দিল বেশি নরম। অনর মুসল্লাত থিয়াইলে আঁর বাফ হাঁদিবো। রসুল হতা ইয়ান বেহুঁশ, রসুল হতা ইয়ান বেহুঁশ। আবার হুঁশ যেত্তে আইস্যে, আবার হর, বেলালরে আজান দিতে হঅ, আবু বকর সিদ্দিকরে নামাজ ফড়া। রসুলরে আয়েশা সিদ্দিকা ফুরবর হতা আবার হইয়ে, রসুল আবার বেহুঁশ। আল্লাহর পয়গম্বরে, আল্লাহর পয়গম্বরে বারবার চেষ্টা গরের, বারবার চেষ্টা গরের, হর, হর, ন ফারের, বেহুঁশ অই যার, ন ফারের। সাহাবা আইস্যে ধরি ধরি, সাহাবা আইস্যে ধরি ধরি। আল্লাহর পয়গম্বরে হদ্দে, আয়েশা, আঁর দ্বারা আর কেন, আয়েশা, নবী বিছানাত শুই গিয়ে গই, বিছানাত শুই গিয়ে গই। আবু বকর সিদ্দিকে, আবু বকর সিদ্দিকে নামাজ আরম্ভ গরি গিয়ে, নামাজ আরম্ভ গরি গিয়ে। সাহাবা বেগ্গুন হাঁদের, সাহাবা বেগ্গুন হাঁদের, ইমাম হাঁদের, মুক্তাদি হাঁদের। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতন, আয়েশা, জানালা এক্কানা গরি খুলি দঅ না, খুলি দঅ না। কিয়ল্লাই? আঁর সাহাবা নামাজ ফড়েদ্দে, আঁই সাহাবা। আল্লাহর পয়গম্বর হতা অনুযায়ী জানালা খুলি দিয়ে। সাহাবায়ে কেরাম চোগর ফানি ফেলাই ফেলাই নামাজ, ফানি ফেলাই ফেলাই নামাজ। নবীও হাঁদের, নবীও হাঁদের। নবী রে, আঁরে কিয়ল্লাই হাঁদদ্দে, আঁরে কিয়ল্লাই হাঁদদ্দে? আয়েশা, আয়েশা, মানুষ দুঃখত ফইল্লেও হাঁদে, সুখত ফইল্লেও হাঁদে। আঁর হাঁদানি দুঃখর হাঁদানি নয়, সুখর হাঁদানি, দুঃখর হাঁদানি নয়, সুখর হাঁদানি নয়। ও নবী, আঁর সুখর হাঁদানি কেন অইয়ে না? আল্লাহর পয়গম্বর ফরমাতন, আয়েশা, এই মানুষ এগুনরে আঁই মসজিদর ভিতরে আনিবার লাই, আল্লাহরে ডাকানি শিখাইবার লাই, আল্লাহরে ডাকিবার লাই, আল্লাহরে ইবাদত গরিবার লাই নিজর জন্মস্থান ত্যাগ গরি দিলাম। শুধু জন্মস্থান ত্যাগ গরি গিয়ে নয় আমি, তায়েফর ময়দানত মাঝে আঁই ফিডা হাইয়ি দে নয়। ও দুনিয়ার মানুষ, আঁই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তরবারি লইয়েরে কাফের অলর বিরুদ্ধে দাঁড়ানিত নয়। এই মানুষ আজি আইয়েরে নামাজ ফড়ের, আমি রসুল বেশি খুশি অইলাম। আজি আনন্দর অশ্রু, আঁই খুশিতে আমি মুহাম্মদর চেহারার চোগ দিয়েরে ফানি বাইর। মসজিদে আজ কাতার বেঁধে নামাজ পড়ে গরিবেরা, উপবাসের কষ্ট সয়ে রোজা রাখে গরিবেরা। এই সাহাবায়ে কেরাম মুসল্লি কাতার মাঝে নামাজ ফড়ে, বেগ্গুনে হাঁদের। সে সময় ফজর গরাইয়েরে আর কিছু সময়, আর কিছু সময়, এক সময় আইয়েরে দরজার মধ্যে টোকা দেয়। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁরার নবীর দরবারর ভিতরে আছে। ভিতরত্তুন হদ্দে, দরজাত টুকাইয়ে। কিয়া? সাহাবায়ে কেরাম রসুলর হাছে কিছু ফুছার লইবাল্লাই আইস্তো, সাহায্য লাগিলে আইস্তো, হনো কিছু সহযোগিতা লাগিলে নবীর দরবারত আইস্তো। ফাতেমা রাদিয়াল্লাহু তাআলা ফরমাতন দে, আঁর আব্বা বেশি অসুস্থ, দরজাত টুকাইয়ো না, দরজাত টুকাইয়ো না, দরজাত টুকাইয়ো না। আবারও টুকাইয়ে, আবারও টুকাইয়ে, আবারও জবাব দিয়ে, আবার টুকা দিয়ে। রসুলে ফরমাতন দে, ফাতেমা, হয়তো মানুষত্তু প্রয়োজন বেশি, যাইয়েরে এক্কানা চঅনা। ফাতেমা হাফ অইয়েরে চায়। আইয়েরে রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, ইবা তো দুনিয়ার হনো মানুষ ন। কিয়া? হদ্দে ইবার দেহ এত বিশাল, ইবার শরীর এত বড় দে, এত বড় মানুষ আর জীবনত মদিনা শরীফত, মক্কা শরীফত। আর মানুষ ইবার চেহারা দুনিয়ার মানুষর চেহারার লগে ন মিলে। আল্লাহর পয়গম্বর ফরমাতন, ও মা জননী, দরজাগান ওপেন গরি দিও, এই মানুষ ইবা দুনিয়ার মানুষ ন। মারে, ইবা দুনিয়ার মানুষ ন। ইবার নাম অইলদে আজরাইল মালাকুল মাউত। মানুষ ইবা যে দরবারত মাঝে একবার যায়, ইবা ফিছদি আর ফিরি ন চায়। একবারত মাঝে যে ঘরত মাঝে যাইবো, আর ফিছদি ন ফিরিবো, এই ঘরত্তুন হনো কেনে হনো কেনে মেহমান যাইবো। মা জননী, যদি এরে তুঁই দরজা খুলি দও, দাওয়াত দিবো, তারফরও খুলিবো, ন খুলিলেও খুলিবো। মারে, দরজা খুলি দও না। নবীর দরজা খুলি দিয়ে, ঘরর ভিতরে আইয়েরে ফরিচয় দি। অ ভাই অনে, আঁর দরবারর মাঝে কিয়ল্লাই আইলান? আঁর দরবারর মাঝে কিয়ল্লাই আইস্যন, এক্কানা গরি হঅ। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরে আল্লাহ পাক পরওয়ারদিগার আলমে অনর দরবারর মাঝে ফাটাইয়্যে। কিয়ল্লাই ফাটাইয়্যে দে একবার অনর দরবারর মাঝে দিয়েরে। অনে নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে কি দুনিয়ার মাঝে থাকিবান নাকি আল্লাহর হাছে যাইবান, এক্কানা গরি হইবাল্লাই বলিয়েরে আল্লাহ আঁরে অনুমতি লইতে হইয়্যে। ও দুনিয়ার মানুষ, এক্কানা গরি বুঝি থাকিলে হঅ চাই, আঁর নবীত্তুন অনুমতি লর। পৃথিবীর বুকর ভিতরে দুনিয়ার মাঝে হনো দিন হনো মানুষর দরবারত যাইয়েরে, হনো মানুষর হাছে যাইয়েরে, আজরাইলে হনোদিন অনুমতি ন দেয়। শুধুমাত্র একজন পারসন, একজন মানুষ, ইবা অইয়্যে দে আঁরার নবী, যিবাত্তুন আল্লায় অনুমতি লইতে হইয়্যে, সুবহানাল্লাহ। আঁরার নবী কেন দামি মানুষ দে, কেন দামি মানুষ দে। ইবাত্তুন যাইয়েরে ফুছার লদ্দে, নবীজি, যদি চঅন তবে দুনিয়াত থাকিত ফারিবা, অনে যদি চঅন তবে দুনিয়াত্তুন যাইতে ফারিবা। এহন কেন অইবো? হনো কিছু সামনে যদি এর বড় জিনিস আইয়্যে দে অয়, মশওয়ারা গরা ফরে, ফরামর্শ গরা ফরে, ফরামর্শ হার লই গরিবো, এত বড় ডিসিশন কেনে লইয়্যুম? আল্লাহ পাকর নবীয়ে ফরমাতন, ও জিবরিল, আঁই যে সমত মাঝে দুনিয়ার মাঝে মুসিবতত ফাঁসি যাইতাম গই, আল্লাহ পাক পরওয়ারদিগার আলমে আমারে ফাটাইয়েরে আঁরে সহযোগিতা গইজ্জো। আজিয়া আঁই এত বড় মুসিবতর মাঝে ফাঁসি গেলাম গই, জিবরিল কোথায়? তোমাকে দেখি না কেন? আল্লাহ পাকর নবী ইয়ান যে সমত মাঝে হর, আল্লাহর নবীর বলে মাথার ইয়ান দিয়া হদ্দে জিবরিল, নবীজি, আঁই আছি দে নয় নে? অনত্তুন কেন লাগের হঅন চাই, আঁরে এক্কানা গরি হঅন। জিবরিল, আজরাইলে আঁরে প্রস্তাব দিয়ে, দুনিয়ার মাঝে থাকিয়ুম নাকি আঁই দুনিয়াত্তুন যাইয়ুম গই, কেন গরিয়ুম হঅ চাই। আল্লাহ পাক পরওয়ারদিগার আলমত্তুন ফরামর্শ গরিলাম। এই সমত বলে জিবরিল আল্লাহর হাছে গিয়ে, আল্লাহর ইয়াত্তুন আইয়েরে হদ্দে, নবীরে, অনে যদি চঅন তবে দুনিয়ার মাঝে থাকিত ফারিবান, যদি চঅন তবে দুনিয়াত্তুন যাইত ফারিবান। জিবরিল, হন্নান গরিয়ুম আঁরে এক্কানা গরি হঅ চাই। এই সমত মাঝে জোয়াব দিয়ে দে, নবীজি, অনর দুনিয়াত্তুন বড় আখেরাত ভালা অইবো। আর চাইতে বড় হতা অইয়্যে দে, অনর নবী অপেক্ষা গরের, অনর নবীর লই দেহা গরিবাল্লাই বলি, স্বয়ং পরওয়ারদিগারে আলম, আল্লাহ পাক আরশর মাঝে অপেক্ষামান। অনরে চাইবাল্লাই, অনল্লাই অপেক্ষা গরের দে আল্লাহ। তইলে অনে এবার ডিসিশন লইত ফারিবান, দুনিয়াত থাকিবান নাকি যাইবান? অনে তইলে দুনিয়াত গেলে ভালা। আল্লাহ যেত্তে অপেক্ষা গরের বলি হর আল্লাহ, তইলে যাইয়ুম গই। কিন্তু যাইবার আগে কিছু কন্ডিশন আছে, কিছু শর্ত আছে। কি শর্ত? হদ্দে আঁই তো যাইয়ুম গই। যঅনর বাদে আঁই এটা হতো দুনিয়ার মাঝে উম্মত রাখি যাইয়ুম। উম্মত এগুনর কি অবস্থা অইবো দে আঁরে এক্কানা গরি হঅ। দুনিয়াত্তুন বাবা যেত্তে মারা যায়, এই সমত মাঝে রোগর কষ্ট ইয়ান মানুষর হয়। সন্তান নবী দুনিয়াত্তুন যারগই, এই সময় মাঝে চিন্তা গরের। হাসান হোসাইনর চিন্তা গরের দে নয়, ফাতেমার চিন্তা গরের দে নয়, চিন্তা গরের দে উম্মত কেন গরে, ইয়ান এক্কানা গরি হঅ চাই। আল্লাহর দরবারর মধ্যে দেখি আল্লাহত্তু ফুছার, আল্লাহ, আঁর হাবিব দুনিয়াত্তুন যাইবোগই, কিন্তু উম্মতর কি অবস্থা অইবো? ইয়ান এক্কানা গরি আল্লাহ পাক ফুছার গরি গিয়ে। আল্লাহ পাক পরওয়ারদিগার আলমে বলে হইয়ে দে, যেইয়েরে আঁর নবীরে গ্যারান্টি দিবা, 70,000 মানুষরে আমি আল্লাহ বেলা হিসাব জান্নাত দান গরি দিয়ুম। 70,000 মানুষ। 70,000 মানুষ। আল্লাহর রসুলরে হইয়ে, ইয়া রাসূলুল্লাহ, 70,000 মানুষ আল্লাহ হিসাব ছাড়া গালা দিবো। কিয়া? 70,000 মানুষ কি আছে? আর কেন অইবো? আর কেন অইবো? আল্লাহ, কোন বলো হইতো না। হদ্দে ঠিক আছে, যাইয়েরে হইবে দে, 70,000 এক নম্বরত বেলা হিসাব। দুই নম্বরত মধ্যে 70,000-অর ফোঁয়ারে, একজনর ফোঁয়ারে আরো 70,000 গরি দিয়ুম। আরো 70,000 গরি দিয়ুম। প্রথম অইলে 70,000। তাহলে 70,000 মানে একজনর পিছে আবার 70,000। 70,000 নয়, আবার একজনর পিছে 70,000 কত অইবো? হিসাব গরি এর ক্যালকুলেটর মানে সহজ। আল্লাহর রসুলরে আই হইয়ে, ইয়া রাসূলুল্লাহ, আরো দিবো বলে, হইতো না। কেন দিয়া? আল্লাহ পাকে হদ্দে বলে, ও জিবরিল, আঁর নবীরে হইবে দে চিন্তা ন গরিবাল্লাই। আমি আল্লাহ, আমার নবীর জামিন অইলাম, নবীর উম্মতল্লাই জামিন অইলাম। কিয়ামতর ময়দানত আমি নবীরে সুপারিশ গরিবার সুযোগ দিয়ুম। নবীর সুপারিশে মানুষ জান্নাতর ভিতরে যাইবোগই। নবী যারে যারে চাইবে আগে যাইবোগই। শুধু এইল্লা অইবো দে নয়, যেই সমস্ত মানুষ জাহান্নামর ভিতরে গলিবো, যারা যারা বাঁচি থাকিবো, আল্লাহ পাকে বলে নিজর কুদরতি আত দিয়েরে ছালনি ডইল্লা গরি লই, জাহান্নামর ভিতরর মানুষ বেয়াগ্গুন লইয়েরে জন্নতর ভিতরে গলাই দিবো। সুবহানাল্লাহ। আল্লাহর নবী হদ্দে, ও জিবরিল, যাইয়েরে আবার আল্লাহর কাছে যাও। আঁই পৃথিবীত্তুন যাইয়ুম গই, আঁর গুনাহগার উম্মতরে আখিরাতর মধ্যে জন্নত দিবো। কিন্তু আঁই যঅনর বাদে যদি এই দুনিয়ার বুকর ভিতরে যারা থাকিবো, তারা তো ভুল গরিবো। ইতারা হনো হনো সময় রাজত্বর পিছনে ফরিয়েরে, দুনিয়ার মোহত বেঁধে ফরিয়েরে, আখিরাত ভুলি যাইবোগই। মানুষর উঅরে জুলুমর স্টিম রোলার চালাইবো। এই সময় মধ্যে আগে নবী অল আছিল, এই সময় মধ্যে আল্লাহ পাকে আযাব নাজিল গরিয়েরে মারি ফেলাইতো। কারুনরে মেডির ভিতরে দছাই ফেলাই, ফেরাউনরে মেডি হাবাই মারি ফেলাই। আঁর উম্মত অলর গুনাহগার যারা থাকিবো, ইতারাল্লা গরি আঁরে এক্কানা গরি কেন গরি বলে আল্লাহত্তু হওয়া ফরিবো। আল্লাহর সামনে বলে প্রস্তাব গরি কি, ও আল্লাহ, দুনিয়াত মানে আঁর উম্মত যারা আছে, ইতারারে সরাসরি আযাব দিয়েরে অনে ন মারিবেন, ইতারা তওবা গরিবাল্লা বলি অনে সুযোগ দি দিবেন। আল্লাহ হদ্দে ফাস, যেদিক্কিনে প্রস্তাব গরিবে বেয়াগ্গিনে ফাস। আঁর নবী যেদিক্কিনে প্রস্তাব গরিবে বেয়াগ্গিনে ফাস অই গিয়ে গই। এই সময় বলে নবী দা ইক্কে ইক্কে এরে কান্দের, যে সময় মধ্যে সকরাত শুরু অই যার, এই সময় বলে আল্লাহর নবীর সাথে সকরাত শুরু অই, ফাতেমা বই বই এরে কান্দের। ফাতেমা রে, তুঁই এনগরি কান্দো দে কিয়ল্লাই? আল্লাহর পয়গম্বর বলে ফাতেমার কানে কানে আইয়েরে পুরান এক্কান হতা হই, ফাতেমা আর ন কান্দে, এবার মুচকি মুচকি আসের। আল্লাহর পয়গম্বর দুনিয়াত্তুন যঅনর বাদে ফাতেমাত্তুন ফুছার গরা গিয়ে, ফাতেমা, আল্লাহর পয়গম্বরে তোঁয়ারে হন হতাগান হইয়ে, আগে তুঁই এনগরি কান্দিলা, এহন আবার কেন আসিলা? এক্কানা গরি আঁরারে হঅ চাই। এই সময় বলে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমাইয়ে দে, আল্লাহর পয়গম্বর আঁরে কানে কানে হইয়ে দে, ও আঁর কলিজার টুকরা ফাতেমা, দুনিয়াত্তুন আঁই নবী যাইয়ুম গই, আঁই যঅনর বাদে আঁর বংশর ভিতরে সর্বপ্রথম কবরর জগতর মধ্যে যে মানুষ আঁর লই মিলিত অইবো, ইবা দুনিয়ার অইন্য হনো কেউ নয়, ইবা অইয়্যে দে তুঁই ফাতেমা। আঁই দুনিয়াত্তুন যাইয়ুম গই, এর ফরে ফরে তুঁই যাইবা গই। দোনোজনে একই সাথে জান্নাতত মোলাকাত অইবো, সুবহানাল্লাহ। আল্লাহর নবীর সাকারাত শুরু অইয়ে। এই সময় বলে, ও ভাই আজরাইল, সাকারাতুল মউত তো বেশি হষ্ট, বেশি হষ্ট। দুনিয়ার বুকর ভিতরে মউতর হষ্ট কেমন ভাবে জানিস তো আর, আঁর উম্মত যারা যারা আছে, ইতারার কেন হষ্ট অইবো দে তো আঁই ন জানি। আমি নবীত্তুন এত বল, আঁই নবীত্তুন এত শক্তি আছে, তারপরেও যদি এত হষ্ট অয়, আঁর কিছু উম্মত আছে দুর্বল, ইতারাত্তুন কেন হষ্ট অইবো আল্লাহ। সাকারাতুল মউতর কেমন হষ্ট, হাদিস শরীফ যদি খুলি চা যায় দে অয় দেখা যাইবো। হনো মানুষরে যদি 70,000 তলোয়ার লইয়েরে একসাথে কোবা যায়, কথা বুঝেন না কেন? 70,000 তলোয়ার লইয়েরে অনেকে যদি একবারে মারে দে অয়, যেদিন হষ্ট অইবো, তার চাইতে বেশি হষ্ট অইবো। মেশকাত শরীফর মধ্যে হাদিস এন্নি, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, সাকারাতর কেন হষ্ট অইবো দে, হয়তো যদি এরে জরান ছাড়া হনো ছঅলর যদি এরে চামড়া ছিঁড়ি ফেলাই দে অয়, ন জরাই জিয়াতা ছঅলর যদি চামড়া ছিঁড়ি ফেলায়, হষ্ট বেশি অইবো না হম অইবো রে বা? গড়গড়া ইজেদ্দে ফানি, এর ভিতরে যদি ফাইকরে বাঁধি রাখে দে অয়, উঅত্তি টান দি দন দে অয়, তাহলে হষ্ট বেশি অইবো না হম অইবো রে বা? 100 বছর বাদেদি, হাজার বছর বাদেদি হবরত্তুন তুলিয়েরে মানুষরে ফুছার গরা গিয়ে দে, "ওয়া, তোঁয়ার কি অবস্থা?" হদ্দে অবস্থা বেশি খারাপ। কিয়া? হদ্দে শত বছর আগে মারা গিয়ে মানুষ, আইজো পর্যন্ত তার শরীরর মধ্যে সাকারাত চলিয়ে দে, বেথা কেন ন যায়? সাকারাতর হষ্ট বেশি। আল্লাহর পয়গম্বরে ঠান্ডা ফানির ভিতরে আতখান বুড়াই বুড়াই বুকর মাঝে বলে মালিশ গরি দিতো। ইন্না লিল মাউতি সাকারাত, ইন্না লিল মাউতি সাকারাত। সাকারাতর হষ্ট বেশি, সাকারাতর হষ্ট বেশি। এই সময় বলে আজরাইলরে হদ্দে, ও ভাই আজরাইল, আমি নবীত্তুন যদি এত হষ্ট অয় দে অয়, আঁর উম্মত অলর কেন হষ্ট অইবো আল্লাহ? আমি রহমতুল্লিল আলামিন, এক গরি কেন সহ্য গরি গিয়ুম। কিয়ামত পর্যন্ত আনেওয়ালা যে উম্মত আছে, ইতারা যে সময় মারা যাইবো, ইতারা যেদিন হষ্ট ফাইবো, সমস্ত হষ্ট বেয়াগিন আনিয়েরে আমি নবীরে দি দিও, আমার উম্মত অলর হষ্ট ন দিও। نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کے بر لانے والا، غریبوں کا مأویٰ، ضعیفوں کا ملجا، یتیموں کا والی، غلاموں کا مولا۔ وہ تبسم تھا کہ برقِ حسن کا اعجاز تھا، وہ تبسم تھا کہ برقِ حسن کا اعجاز تھا، کائناتِ جان و دل زیر و زبر ہونے لگی، کائناتِ جان و دل زیر و زبر ہونے لگی۔ আল্লাহর পয়গম্বর হইয়ে দে, ও নবী, যেদিন হষ্ট সাকারাতর মাঝে অইবো, 10 ভাগ গরিয়েরে আঁর নবীরে দিয়া গিয়ে একবার শুধুমাত্র, আর নয় ভাগ থাকি গিয়ে গই। ও দুনিয়ার মানুষ, কেন গরি বুঝাইলে বুঝিবা দে তো ন জানি। এই সাকারাতুল মউত বেশি হষ্ট। আল্লাহর পয়গম্বর বলে যে সময় মাঝে দুনিয়াত্তুন যাইবো গই, এই সময় বলে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে দিয়েরে আবু বকর সিদ্দিকর ফোয়া আব্দুর রহমান আই থিয়াই গিয়ে গই। নবী মিসওয়াকর মিক্কা চাই রইয়ে। আল্লাহর পয়গম্বরর বিবি আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা এই মিসওয়াক ইবা লই মুখর মাঝে দিয়েরে নরম গরি গিয়ে, এর বাদে আঁরার নবীরে মিসওয়াক গরা দিয়ে। কি গরা দিয়ে দে? মিসওয়াক গরা দিয়ে। আয়েশা সিদ্দিকা বলে মাঝে মাঝে হইতো দে, ওদের নবীত্তুন আরো বউ অকল আছিল, কিন্তু আঁর ভাইগ্য অন্য বউ অলত্তুন বেশি ভালা। কেনে কেনে? হয়তো এক নম্বরত নাকি যেদুন বিয়া গইজ্জে নবী 11, 10 আছিল দে বেগ্গুন বিয়াতা। আর আঁই একজন মাইয়াফোয়া যিবা কুঁয়ারি আবিয়াতা, নবী বিয়া গইজ্জে দে এর ভিতরে। দুই নম্বরত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন ইহকাল তিয়াগ গরি গিয়ে দে, সমস্ত বউ অকলর এক্কান এক্কান হামরা আছে, বউ অকলে এক্কান এক্কান হামরা ফাইয়ে, বউ হিসাবে আঁইও এক্কান হামরা ফাইয়ি আয়েশা সিদ্দিকা। অইন্য হনো বউ অকলর ঘরত মাঝে নবী আলাইহিস সালাম দুনিয়াত্তুন ওফাত ন লয়, আমি আয়েশা সিদ্দিকার ঘরত মাঝে ওফাত ফাইয়ি। 3 নম্বরত মাঝে অইন্য হনো ঘরত মাঝে নবীর দফন ন লয়, আমি আয়েশা সিদ্দিকার হামরার ভিতরে নবীর দফন অইয়ে। সুবহানাল্লাহ। এহতল্লাই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বউ অকলর ভিতরে আয়েশা সিদ্দিকা হয়তো দে, হয়তো অইন্যান্য বউ অকলত্তুন আঁর নসিব বেশি ভালা। 4 নম্বরত নবী দুনিয়াত্তুন যেত্তে যারগই, সর্বশেষ দুনিয়ার মানুষ অকলর শেপ নবীর গালত দেখি নাই আয়েশা সিদ্দিকা। কেনে? আঁই মিসওয়াকরে নরম গরি দি, মিসওয়াকর মাথার মাঝে আঁর থুতু বাইজ্জে, আঁর শেপ বাইজ্জে, নবী আলাইহিস সালাম ইয়ান লইয়েরে মিসওয়াক গইজ্জে। আঁই কেন কিত্তে পাই হুয়া? আর মিসওয়াক গইল্লে কিলা? আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, السواك مطهرة للفم ومرضاة للرب। নবীয়ে ফরমাতন দে, যদি এরে মিসওয়াক গরো দে অয়, 1 নম্বরত মাঝে মুখ থাকিবো পবিত্র, 2 নম্বরত মাঝে খোদা অইবো দে রাজি। আরো অনেক ফজিলত আছে। নবীয়ে ফরমাতন দে, যে মানুষ মিসওয়াক গরিবো, মউতর ওয়াক্তর মাঝে আল্লাহ পাকে মুখদি কলমা জারি গরি দিবো। কলমা জারি গরি দিবো। আঁরার দেশত তো মিসওয়াক গরি গিয়ে। এরে যদি বেগ্গুনে চেক গরা যায়, শরম দিবার লাই বা হষ্ট দিবার লাই হঅর দিন, আঁরার তো মিসওয়াক নাই। অবা, এক্কানা মাতো না, আঁরার তো মিসওয়াক নাই। মিসওয়াক চাইলে পাওয়া যাইবো না, কিন্তু উগ্গা চলে, উগ্গা ফিরি। এরে বউত ইয়ার পাওয়া যায়। হষ্টর কথা আর এক্কান পাওয়া যায়। কিন্তু মিসওয়াক আঁরা বউত সচেতন গরি দিতে, আঁরা বউত সচেতন গরি দিতে। মিসওয়াক জিন্দা রাইক্কে হনে? মিসওয়াক জিন্দা রাইক্কে দে কওমি মাদ্রাসার ফুয়ালে। মিসওয়াক জিন্দা রাইক্কে হনে? তাবলিগ ওয়ালা। হতা হনো ভুল অইলে মাফ। মিসওয়াক জিন্দা রাইক্কে হনে? কিছু কিছু আলেম ওলামার সোহবত ফাইয়েরে, হক্কানি পীরর সোহবত ফাইয়েরে, এইল্লা কিছু মুরিদ অকলে মিসওয়াকরে জিন্দা রাইক্কে। হনো স্কুল কলেজর ফুয়া তাবলিগত ন যায়, হক্কানি আলেম অকলর দেহা ন অয়, এইল্লা মানুষ তো মিসওয়াক ফিত্তাম না। মিসওয়াক ইয়ান এন নায়াব অই গিয়ে, এন অপরিচিত অই গিয়ে। এন মিসওয়াক অইলে মাঝে মাঝে মানুষ হাসে, মাঝে মাঝে। আল্লাহু আকবার। নবী দুনিয়াত্তুন গিয়ে দে মিসওয়াক গরি গরি। এক্কানা গরি হন, নবী শেষ জমানার শেষে মিসওয়াক গরি গিয়ে না ন গরি? মিসওয়াক গরি গিয়ে। নবী দুনিয়ার মাঝে মিসওয়াক গরিবল্লাই হইয়ে, আর নিজেও গরি গিয়ে। এহতল্লাই ও নবীর আশেক অকল, নবীর মহব্বত গরন মানুষ অকল, এক্কানা আঁরা যদি চাই দে অয় মিসওয়াক গরি ফারিবাম না? ফারিবাম তো ইনশাআল্লাহ। উগ্গা মিসওয়াক গরি ফারিবাম না? ফারিবাম না ইনশাআল্লাহ। আজি একটু চেষ্টা গরো, এক্কা মিসওয়াক গরো। মিসওয়াক গরো, আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। নবী আলাইহিস সালাম মিসওয়াক গরি গিয়ে। এর বাদে আল্লাহর নবীর রুহ লইয়েরে আসমান, রুহ লই আসমানত গিয়ে নবীরে দেহা গরিল। নবী আলাইহিস সালাম দুনিয়াত্তুন যেত্তে গিয়ে হই দে উন্নি, ওমরে তলোয়ার এক্কান বারি, যিতে নবী দুনিয়াত্তুন মারা গিয়ে বলে হইবা, দুই টুকরা গরি। কে নবী মারা যাতে? মারা ন। আবু বকর সিদ্দিক আছিল দে বাড়ি। ইবা আইস্যে। বউত লম্বা হতা। দুনিয়ার মানুষ অকলর ওয়াজ, দুনিয়ার মানুষ অকলর ওয়াজ, দুনিয়ার। محمد إلا رسول قد خلت من قبله الرسل. وما محمد إلا رسول। মুহাম্মদ হঅদে মানুষ ইবা শুধুমাত্র নবী, ইবা খোদা নয়। وما محمد إلا رسول মানে কি হইলাম না? মুহাম্মদ শুধুমাত্র রসুল। রসুল। قد خلت من قبله الرسل। এই মুহাম্মদর আগে আরো অনেক রসুল এই দুনিয়ার ভিতরে আছে। তো কেন ইয়ে দে? ইতারা যেইল্লা দুনিয়াত্তুন গেইয়ে গই, মুহাম্মদ দুনিয়াত্তুন গেইয়ে গই। যেদুক্কুন দুনিয়ার মাঝে জানদার আছে, বেগ্গুন দুনিয়াত্তুন যাগই। যেদুক্কুন নবী আছে, যেদুক্কুন রসুল আছে, বেগ্গুন দুনিয়াত্তুন গেইয়ে গই, উগ্গা মাত্র নবী এজো ফইয্যন্ত দুনিয়াত্তুন ন যায়। ইবার নাম ঈসা আলাইহিস সালাতু ওয়াস সালাম। ইবা আসমানর মাঝে আছে। ইবা আইবো, এই দুনিয়ার মাঝে রাজত্ব গরিবো, বিয়া শাদি গরিবো, ফোয়াছা অইবো, ইবা মারা যাইবো। নবী পাক আছে, রেডি গরি এর ঘটনা আছে। নবী যেদুক্কুন আছে, বেগ্গুন ন মরিয়েরে বাঁচি থাকবে না বাবা? কুল্লু নাফসিন যায়িকাতুল মাউত। যেদুক্কুন জিনিস, যেদুক্কুন জিনিসত্তুন জান আছে, বেগ্গিন মারা যাইবো, বেগ্গুন যাইবো গই। হযরতে আবু আলী সাহেব রহমতুল্লাহি আলাইহি ইবার তর্জমা গরি গিয়ে দে, ফোয়া বুড়া জোয়ান মউতল্লাই ফঅর। ফোয়া বুড়া জোয়ান মউতল্লাই ফঅর। মানে দুনিয়ার মধ্যে যেদুক্কুন জানদার আছে, বেগ্গুন মারা যাইবো। যে সমস্ত বেগ্গুন যাইবো গই, মৃত্যু আছে জানদারল্লাই, মৃত্যু নাই দে খোদাল্লাই। কথা বুঝো গরো। মৃত্যু আছে না জানদারল্লাই, মৃত্যু নাই দে খোদাল্লাই। আল্লাহ আছিল, আছে, থাকিবো। হাইয়ুন কাইয়ুমুন, হাইয়ুন কাইয়ুমুন। আল্লাহ পাকর হনো ক্ষয় নাই, আল্লাহ পাকর শুরু নাই, শেষ নাই। আছিল, আছে, থাকিবো। আর যেদিক্কিন ন আছিল, এহন আছে, এদিন ব্যক্তির সামনে ন থাকিবো। কুল্লু মান আলাইহা ফান। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। বাকি থাকিবো এহন। এক্কা বড় গরি হন অইবো। সমস্ত জিনিসল্লাই মউত আছে, মউতল্লাইও মউত আছে। মউতল্লাইও মউত আছে। জন্নতি অইলে তো জন্নতত যাইবো গই, জাহান্নামি অইলে তো জাহান্নামত যাইবো গই। বেগ্গিন বিচার টিচার শেষ, ফ্যান্ডেল ট্যান্ডেল ভাঙি গেইয়ে। আল্লাহ হইবো দে, আরেকটা থাকি গেইয়ে। কি? হয় যে অমুক, তুই বউত দিন জ্বালাইয়স, বউত দিন বিচারিয়স, তুই আয়, বিচারিয়স, সওয়াল বানাই নিও। ফুলসিরাতর ফার দি লই যাই, সওয়াল ইবারে জরাই দিবো। ইবা অইয়ে দে মউত, ইয়া হারে জরাই দিয়ে দে? মউতরে হন অইবো, হারে জরাই দিয়ে দে? মউতরে। তইলে মউতরও মউত আছে। মউতরও মউত আছে। জন্নতি জন্নতত যাওয়ার বাদে আল্লাহ হইবো, তোর আর মরা ফইত্তো ন, আজিয়াত্তু শেষ। যেত্তে মানুষ মারা যাইবো, এ সময় কি গরা ফরে? মানুষ মারা যাওয়ার সাথে সাথে চোখ বন্ধ গরি দিবা, গাল্লান বন্ধ গরি দিবা, আত্তিন সোজা গরি দিবা, ঠেংগিন সোজা গরি দিবা। যে সময় সাকারাত চলিবো, ছেড়ে দিবো, সূরা ইয়াসিন ফরিবা, সূরা, আর উগ্গা মানুষ আস্তে আস্তে তলকিন গরিবা, ছেড়ে দিয়ে লা ইলাহা ইল্লাল্লাহ আস্তে আস্তে ফরিতে থাকবা, ফইত্তো ন হইবা, না, না, ফরিবার ভিতরে হত্তর। মারা যাওয়ার বাদদি গরম পানি রেডি। নবী আলাইহিস সালামরে ফাঁচজন কি ছয়জনে গোসল দিয়ে। গোসল দেওয়ার সুন্নত তরিকা হইলে, মানুষরে উত্তর মিক্কা মাথা দি, কেবলার মিক্কা এক্কা থাকে বার গরি আনে শোয়াইয়ো। ডান কেবলা তার মধ্যে ডান সাইডে। আঁরার দেশত উত্তর মিক্কা শোয়াইলে ডান সাইড, কেবলা বরাবর হুক্কা। ডান সাইড বরাবর শোয়াইয়ো। মানুষ ইবারে ছেড়ে কিনে দিয়ে এক্কানা গরি ঘুরি দিবেন। ঘুরি মানি ছেড়ে দিছি, বেডশিট টেডশিট দি, দেখা যাবে। এরপরে ইবার সতরর মাঝে এক্কান হঅর রাখিবেন, হারি চাই। গাত মাঝে যা হঅর আছে, এগিন হাডা ফরক, ছিঁড়া ফরক, লই ফেলাইবেন। লওনর বাদদি আতত মাঝে কিছু বেড়াই, ইবার এক্কানা গরি পরিষ্কার গরি দিবেন। এরপরে উজুগান বানাই দিবেন। হুজুর, উজু কেন গরি বানাইবো? দাঁত দাঁত এক্কানা রুদ লই মুছি মাছি দি, নাক মুছি দি, হান কান মুছি দি। এর বাদে যদি মানুষ ইবাত্তুন গোসল ফরজ থাকে, অথবা হনো মাইয়াত্তুন হাইজ আর নেফাস আইস্যে দে অইলে মাইয়াফোয়া অইলে ফরজ গোসল গরাইবা। যদি ফরজ গোসল গরাইবার সময় যদি নাকত ফানি দেওয়া ফরে, কুলি গরা ফরে, ইবা তো মরি গিয়ে, ইবার নাকত ফানি দেওয়া ফরে দিয়ো, কুলি গরাইয়ো। হয়তো আগর দিন দিয়েরে, রুই দিয়েরে, মেডা নাড়ি দি। গালার মেডা নাড়ি দিবা, নাকর মেডা নাড়ি দিবা, নাড়ি দি তারপরে এডে দিয়েরে ভালা গরি ফানি টানি দি, সিরিজ টিরিজ দি টানি ফেলাইবা, ফেলাই দিবা, পরিষ্কার গরি দিবা, উজুয়ান বানাই দিবা, গোসল গরি দিবা, আত্তান ধোয়া দিবা, মুখ ধোয়া দিও, এর বাদদি, ফানি ঢালি দিবো। বরই ফাতার ফানি, সাবানর ফানি, ডেন সাইডে দি দঅ, বাম সাইডে আইয়ে ফান, বাম সাইডে দি দঅ, ডেন সাইডে যায় ফান, ভালা গরি দি, এক্কানা গরি ঠেং লাগাই, যিবা গোসল গরাই দিয়ে, ইবা এক্কা ফেডশাব মারি দিয়ে। মালিশ গরি দি, সেক টেক গরি, আবার এক্কানা ফানি দি, ভালা গরি ধোয়াই, গোসল শেষ। ইয়ান অইলদে গোসল। মাইয়াফোয়ারে মাইয়াফোয়া দিবা, মরতফোয়ারে মরতফোয়া দিবা। হাছর মানুষ অক্কলে দঅ, যারা গোসল দিবা, এক্কান হতা ইয়াদ রাইবা। মুর্দার গোপনীয়তা হনকিয়র সামনে প্রকাশ ন গরিবা। চেয়ারা শুয়োরর ডইল অই গিয়ে ওডা। তুই শুয়োররে হইতে হইলে হয় না। যিবা রাখি ন ফারিবি ফেডর ভিতরে, হতা আইতে ন যায়। চেয়ারা হালা শুয়োরর ডইল। যদি ভালা কিছু দেখো, ইয়ান হইবা, ভালা হইলে, ভালা হইলে। শাহ রফিউদ্দিন সাহেব রহমতুল্লাহ আলাইহি। শাহ রফিউদ্দিন। নাম্মান কি দে? শাহ রফিউদ্দিন। যে সমস্ত মানুষ মারা গেইয়ে, ইবারে যেত্তে গোসল দিয়া দেখি, ইবা হতা আসে। আল্লাহু আকবার। نشان مرد مؤمن با تو گویند، چو مرغ آید تبسم بر لب اوست. মানুষ ইবা হটহটা হটহটা হাসের, মানুষ ইবা যেত্তে হাসের, মানুষ ইবা ঘুমানোর। উনি দে মরা মানুষ কেন হাসে? আল্লাহ খোদা, মানুষ ইবা বেশি ভালা মানুষ, বেশি মুখলেস মানুষ। ইবা হাসের দে, ইবা অনর বড় দয়া। কিন্তু যদি এরা মানুষ অরে দেখাত থাকে দে ভাই, আতুলো লাগে দে, হনিক্কা সইজদা গরিবো, হনিক্কা শিরিক গরিবো, আর এক্কা বন্ধ গরিবো, আল্লাহ। ইমামে বুখারী রহিমাহুল্লাহ দুনিয়াত্তু গেইয়ে গই। কবরত যাওয়ার বাদে বহুত খুশবু উডের। মানুষ বেগ্গুনে মেডি লই যার দেরগি। আল্লাহর কাছে দোয়া গইত্তে, খোদা, অনেক গরি মেডি খুশবু অনেক গরি দেন। নইলে কবরত তো কুড়িয়ে লই যাইবো। ভালা জিনিস দেখিলে বেশি ভয় লাগে। কিন্তু খারাপ জিনিস দেখিলে ন ভয় লাগে। وہ تبسم تھا کہ برق حسن کا اعجاز تھا، کائنات جان و دل زیر و زبر ہونے لگی۔ এরপরে মাইয়াফোয়া অইলে ফাঁচ ফঅর, মরতফোয়া অইলে তিন ফঅর। ইয়েরে কফন দিবে। নবী আলাইহিস সালামর কফন দি সাদা কফন দিয়েরে। আফজলুল লাউনি বিয়াজুন, সাদা রং বেশি ভালা, এহন সাদা রং। সাদা রং যদি ন ফঅ অয়, অইন্য রঙর হঅর দিয়েরে কফন দিয়া যায়। হতা বুঝইন না পারি? অইন্য রং দিয়েরে। নবী আলাইহিস সালামরে কফন দিয়ে তিন্নান হঅর। কিন্তু নবী যেত্তে দুনিয়াত্তুন ওফাত অইয়ে, আঁরার নবী মারা গিয়ে দে সোমবারে সুবহে সাদেকর সময়। কিন্তু একবারে দফন গরতে মঙ্গলবার। বহুত নিকার অইয়ে। রাতি আছে। এতক্ষণ সময় দেরি কিয়া অইলো? কয়েকটা কারণ আছে। এক নম্বর, হযরত ওমর বেশি গরম অই গিয়ে, হয়তো নবী মারা ন যাইবে, মুসা আলাইহিস সালাম আল্লাহর দেখা গইত্তে গিয়ে। আর নবী মারা যাইয়ে ন যাইয়ে দে মারা যাইয়ে ন যাইয়ে দে মারা যাইয়ে ন যাইয়ে দে মারা। ইবা তো বিশ্ব নেতা, এক সমস্যা। দুই নম্বর, নবী আলাইহিস সালামর বাদদি খলিফা হন? কি হাশেমি বংশত্তুন অইবো, নাকি অইন্য বংশত্তুন অইবো, মুহাজিরত্তুন অইবো, নাকি আনসারত্তুন অইবো? তিন নম্বরত জানাজা। আর নবী বেগ, জমাত বন্দি গরি নবীর জানাজা। 10 জন 10 জন গরি গরি, একজন একজন গরি গরি মানুষ বহুত। এহন এই নবী আলাইহিস সালাম দফন গইত্তে বেশি নিঙ্গার অইয়ে, তাখির অইয়ে, বেশি নিঙ্গার অইয়ে। নবী আলাইহিস সালামর কবর আছিল দে বগলে কবর, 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 কবর আছিল দে বগলে কবর। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জানাজা জামাত সহিত ন অয়, কিন্তু আঁরা যারা আছি, ইতারার ভিতরে মারা গেলে জামাতর নামাজ, জানাজার নামাজ, জানাজার নামাজ, জানাজার নামাজ। যে সমত মেদে নামাজ ফড়ন মকরুহ, জানাজার নামাজ ফড়ন মকরুহ। যে সমত নামাজ মানা, ওয়াক্তিয়া নামাজ মানা, এ সমত জানাজাও। আর হতা বুঝেন না, আর হতা ন বুঝলে কেন? এক্কানা মাতা ফরিবো। যে সমত ওয়াক্তিয়া নামাজ মানা, এ সমত জানাজাও মানা। জানাজা কেনগরি ফড়াইবো, হনে ফড়াইবো? জানাজা ফড়াইবো। জানাজা ফড়াইবো। রাকিবো দে সামনদি, ইমাম সাব তাইবো দে সিনা বরাবর ফিছে। উতুরি উতুরি টেনে ধরি রাখিবো। যে সমত আনিবো, এ সমত মাঝে চাইরজনে ছজন ধরিয়েরে হাইট্টাত গরি আনের। আনি ফেলাইবো। এ সমত মাঝে ফিছত্তুন বউত কে হইবো, দোয়া ফরো না। আঁই মাঝে মাঝে হই, দোয়া ফরা হইবো, তুই হস না। দোয়া কি হইবো, তুই হবি না বে? মৌলভী সাব আছে, মানুষ আছে। ইতারা হয় না, কি হইয়ে? হয় যে আল্লাহ রাব্বি মুহাম্মদ। আচ্ছা, আমরা কিন্তু বসে মানুষ কে কে ইসলামী বই পড়িয়্যো, এটা বহুত মানুষ আছে। এই দোয়াগুলো মানুষ কি করে? এই দোয়াগুলো বউত কে ফিছত্তুন হয়, দোয়া ফর। তো আঁই হই, দোয়া ফর, তুমি হই না কানা গরি। ইতার কন্যা রে। হয়তো তোঁয়ারা হইবা না, আঁই তো হই তো তুই না, চুল্লা ফতোয়া, চুল্লা ফতোয়া। সমাজর ভিতরে আনপড়া আইনল্লা মানুষর ফতোয়া বেশি বাড়ি গিয়ে। আসল ফতোয়া আজকে ওই কইতে পারো না। শরীয়তরে কঠিন বানাতে বানাতে এন বানা বানাই দিলি। ইয়া মাইনষে দেখিলে হয় যে, "বাবা, মুসলমান ধর্ম দেখিলে হচ্ছে, ইয়া, হয় যে, দুই ফাতিয়া, ছয় ফাতিয়া, সেদ্দিনিয়া, চালিশা, তেইশা, তেইশা।" দেখতে দেখতে মরি যাগই। কিন্তু মরি গিয়ে, আরো মরি যাগই। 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 জানাজার নামাজর ভিতরে 40 শিরিক মুক্ত মানুষ তৈরি করো। 40 শিরিক মুক্ত মানুষ যদি জানাজা পড়াতে হয়, নবী ফরমায়, ইটা আল্লাহ মানুষরে মাফ গরি দিবো। বড় নেতা ন আনিস, লাম্বা লেকচার দিবার লাই, মেকখারানি মারিবার লাই, পেট তারা মারলে গাড়ি ভাই, উগ্গা দোয়া ন জানে, আল্লাহু আকবার সঠিক গরি ন জানে, ইতে হারাহারি গরে, লেকচার দে, কিন্তু ইতে শিরিক গরে দে মানুষ, মাজারত জরে দে মানুষ, ইতে লইয়েরে বড় রৌনক অই, মানুষ বেশি অই গিয়ে। আতির গোস্ত হাইলে যায়, ছঅলর গোস্ত হা যায়, ছঅল গুরা অইলে ভালা আতির তুলা, ছঅল গুরা অইলে ভালা আতির তুলা, ছঅল গুরা অইলে ভালা আতির তুলা। বড় নেতা, বড় নেতা। 40 মানুষ আনো, যেগুনে শিরিক ন গরে। কোনো মানুষ প্রচার গরো, ফাইল্লে মাদ্রাসাত্তুন, ফাইল্লে বড়াপুর মাদ্রাসা, ওবায়দিয়া মাদ্রাসা, তৌহিদি মাদ্রাসা, এত্তুন মানুষ আনো শিরিক ন গরে। আলহামদুলিল্লাহ, সাতকানিয়া লোহাগাড়ার মানুষ শিরিক ন গরে। কিন্তু নসিব খারাপ অইলে ইয়া কিছু কিছু শিরিক ওয়ালা মানুষ, অসচেতন মানুষ অল, সামনে হঠাৎ কিছু আছে, এটা দায়িত্ব পালন করো। শিরিক ওয়ালা সমাজ, এই সাতকানিয়া লোহাগাড়া সমাজ, এই সাতকানিয়া লোহাগাড়া সমাজ, এই সাতকানিয়া লোহাগাড়া সমাজ। আর তো মাঝে মাঝে একটা জিনিস শরম লাগে, এই মসজিদর পরিচিতি অন্য কিছু দিয়ে দেয়, আমরা এই বুঝাই কি দিয়ে দেয়, এটা মাঝে মাঝে শরম লাগে। আল্লাহ এর একটা রফা গরি দেউক, আমিন। জানাজা হনে পড়াইবো? প্রধানমন্ত্রী। হুজুর, প্রত্যেক প্রধানমন্ত্রী জানাজা পড়াবো। ইবার প্রতিনিধি নেই, প্রধান বিচারপতি নেই, তইলে খতিব সাব পড়াইবো। খতিব সাব নাই, ইমাম সাব পড়াইবো। ইমাম সাব নাই, এরপর আত্মীয় স্বজন যারা আছে, ইতারা পড়াইবো। ইয়া দেখি যে মাঝে মাঝে আঁরা উনি কি সমাজর ইমাম সাবরে পাঁচ ওয়াক্ত ফরজ নামাজ পড়িবেল্লাই দাম দেয়, ফরজ যদি পড়ে, কিন্তু মানুষ মরিলে ভাড়া গরি বলে, নসিব খারাপ অই গেল না। ওয়ালা জানাজা তো পড়ি গেলে, আঁই ন বুঝির দি, আঁর ঘরর গোড়া দাম ন দির, বাড়ির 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 ঘরর গোড়া দাম ন দির। পাঁচ ওয়াক্ত নামাজ ফরজ, এগিন ইবার বেশি দিন পড়িত পারো, ইবার জানাজার নামাজ পড়িত পারো, জানাজার নামাজ মধ্যে বলো, ইবা আইয়েরে কি আমরা বেশ গলা দিবো, বেশ গলা দিবো, ও হ্যাঁ না, বেশ গলা দিবো না, বেশ গলা দিবো না, লেখা বলিও, লেখা বলিও, ও বললাম তো, ফতোয়া, সিবে বলো, ফতোয়া ন পড়ে গেল, ফতোয়া ন পড়ে, নিয়ে আসে না, নিয়ে আসে না। গেঁড়ি মোটা অইয়ে দে, বড় মানুষ সাব, সাব অইয়ে, সুতির হত্তা, ইস্তিরির ভাঁজ পড়ি গিয়ে, ইয়া মানুষ ডর গিয়ে, ইয়া মানুষ ডর গিয়ে, এন্না গরি গিয়ে, হক হক জাগা রাখিবা। যদি এরে বরাবরে অনুমতি লও, অনুমতি লও। আঁই সমাজর অনুমতি লও। আমরা যারা সচেতন মানুষ আছি, এই সমাজর ভিতরে এন কোনো কর্ম ন গরিবা যে শরীয়ত বিরোধী অয়। বিশেষ গরি মাঝে মাঝে উনি দি, বউত মানুষ অকলর ইয়ার মাঝে হাম গরা, বেইজ্জত অর ইতারা, হাম ন গরিবা, অনুরোধ গরিবা। মানুষ মারা গেলে, গোসল গরাইবাল্লাই মানুষ এই মসজিদর ইমাম সাব, মুয়াজ্জিন সাব লই গেলাম, কিন্তু জানাজার নামাজ ফরাই না, এহানত বেইজ্জতি মানুষর কলবত আঘাত অইবো। ও মানুষ, অবশ্য মানুষ মন হারাফ ন গরিবা। হতা দেখে হারাফ লাগিলেও, হষ্ট লাগিলেও, অন্তত হওয়া ফরের। জানাজার নামাজর ইমামতি গরিবো। জানাজার নামাজর ভিতরে দুইয়ান জিনিস ফরজ। আসে, হঅন জিনিস ফরজ? এক্কান অইলদে থিয়াই নামাজ ফরন, আর এক্কান চাইরগো তকবির। হুজুর, আর কি? আর কি নাই? অনত্তুন উজু লাইবো, নিয়ত লাইবো। ইন অইলদে বাইরর, ভিতরর ইন হইলাম না। হদিন অইলদে শর্ত আর হদিন অইলদে রুকন। বেশ কম আছে। শরতুশ শাই, খারিজুশ শাই, রুকনুশ শাই, দুখুলুশ শাই। এগুলোর মধ্যে কায়দা। দুইয়ান জিনিস ফরজ, থিয়াই নামাজ ফরজ। আর চাইরগো তকবির ফরজ। আর দুইয়ান জিনিস ফেস খাই গিয়ে ওটা। হুজুর, আঁই তকবিরর ভিতরে দুগো তকবির ন ফারি। কিসে শীতের মানুষ ইবা। এন নাই শীতের মানুষ। জানাজার নামাজ ফরিয়েরে বড় করে হাইট্টা দূরে নেমে লাগিব। এখানে চাই অফিসে হনকে আছে না। যদি এরে হনকে তকবির ন বাজে বয়, ফরদি আল্লাহু আকবার, আল্লাহু আকবার, দুগো তকবির হই দিবো, তিন্নো তকবির হই দিবো। যদি এরে হাইট্টা যতক্ষণ ন তোলে, এতক্ষণ পর্যন্ত হাইট্টা দূরে নেমে লাগিব। কথা বুঝতে পারছেন? এই এরে কাজা, জানাজার নামাজর কাজা। এহন দেখা যায় তো উগ্গা মানুষ এহন অবস্থা দেশে চাইর তকবীর, চতুর্থ নম্বর যে তকবীর এহন ইমাম সাহেব হই ফেলাইবো, কিন্তু ইবা তো উজুর দরে। এহন কেন অইলো? শরীয়তে হদ্দে তৈয়ম্মুম গরি না। তৈয়ম্মুম গরি জানাজা কি যাগই? জানাজার নামাজর কাজা নাই। জানাজার নামাজর কাজা নাই। এত তৈয়ম্মুম গরি কি যাগই? ফানি আতত ন আনে, ফানি ন লাইবো, তৈয়ম্মুম গরে না। হতা বুঝাইতে গেলে হইতে পারে আবার। শেষ অই যার গই সময় তাড়াতাড়ি যাইয়েরে ধরো। কাজা নাই দে তো। সাথে সাথে জানাজার বাদদি আঁরার দেশত হয়েক্কান জিনিস আঁরা যিয়ান খেয়াল গরা ফরে। ইয়ান অইলদে মানুষ যিবা মারা গেইয়ে, এই মানুষর জানাজা ফরিলাম, সওয়াব ফাইলাম। কিন্তু আঁরা গরি কি, আগে আগে কবরস্থান খনন যাই গরি, ফিছদি আর হদুন ধরে বাপ মারি, এ হাম্মান ন গরিবান, হাইট্টা লইয়েরে ফিছদি আঁডি আঁডিয়েরে কবরস্থানত যাইবো। ও কেন করে লাশর ফিছনে ফিছনে কবরস্থানত যাইবো। ফছিম সাইডটা গরি রাখিবা। বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ বলে নাম। এরপরে বাঁশ দিবা। এরপরে আমরা কি হবে? মিনহা খালাকনাকুম, ফিহা নুঈদুকুম, ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই দোয়া ইবা ফরিয়েরে বেড়ি দিবা। এগিন বেগিন গরিয়েরে জিয়ারত গরাই, জিয়ারত গরাই, অনে আত্মা গরাই, আজীবন কবরর সামনে নয়, আল্লাহর সামনে গরিবান দে মুনাজাত। কবরর সামনে লইয়েরে নয়, খোদার সামনে লইয়েরে গরিবান দে মুনাজাত। গরি গিয়ে রসুল ফরমাদ্দে জানাজা যাই গরি গিয়ে, যে মানুষ কবরর মধ্যে লই যায়, দফন গরি দিয়ে, মুনাজাত গরি আইস্যে, দুই উহুদ পাহাড় পরিমাণ সওয়াব আল্লাহ আমলনামাত দান গরি দিবো। যে সমস্ত মানুষ শুক্রবারে মারা যায়, হিসাব কিতাব মাফ। যে সমস্ত মানুষ রমজান মাসত মারা যায়, হিসাব কিতাব মাফ। যে সমস্ত মানুষ শহীদ অয়, হিসাব কিতাব মাফ। আল্লাহর কাছে দোয়া করো, ও আল্লাহ, শুক্রবারে রমজান মাসে শহীদ অয়। اللهم ارزقني شهادة في سبيلك، واجعل موتي واجعل قبري في بلد رسولك. এখানে আমিন হন না বলি। দোয়া কি করিবা? শুক্রবারে রমজান মাসর শহীদর মৃত্যু আল্লাহ যদি এখানে তৌফিক দিয়ে দেওয়া হয়, যদি মসজিদে নববীর বারান্দাত বসে থাকতে হয়, সিজদার অবস্থা, আল্লাহর কাছে কবুল করো। মাদ্রাসার ছেড়ে দি, আসরের নামাজ পড়লে এক মানুষ দ্বিতীয় রাকাত সিজদা দিয়ে দেওয়া। দোয়া করো বান্দার কাছে, যার মউত ভালা, তার নসিব ভালা, যার শেষ ভালা, তার সব ভালা। আল্লাহর নবী দুনিয়াত্তুন গেইয়ে গই, মারা যাওয়ার বাদদিও নবীর লাশ লইয়েরে চুরি গরিবার সেই ঘটনা ঘট্টে ইহুদি আর খ্রিস্টানরে। আল্লাহ পাক আঁরা বেগ্গুনরে মৃত্যুল্লাই বলিয়েরে তৈরি অইবার তৌফিক দান করুক। আমিন। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। এক্কান হতা হই।